네, 게스트와 함께 유익하고 좋은 정보를 나누는 시간 하파 인터뷰 지금 시작합니다. 네, 오늘도 정말 귀한 게스트 저희 스튜디오에 함께 하시는데요. 너무 미남이 들어와서 혜미 씨가 벌써 너무 기분이 좋네요. 방송할 맛이 납니다. 눈에 하트가 너무 뿅뿅 떠가지고 눈을. 질투나네요, 정말. 왜 그래요, 제이 씨. 이해해줘야죠. 네, 좋습니다. 오늘 저희 스튜디오에 함께 하시는 분 바로 우리 한인 시니어 의료 서비스를 위해 최선을 다하고 계신 우리 센터 메디컬 클리닉 3호점 롤렌하이츠점의 우리 송홍우 주치의 선생님과 함께합니다. 안녕하세요. 안녕하세요. 반갑습니다. 네. 또 감사합니다. 약간 목소리에 그 품격이 있네요. 역시 의사 선생님이라 그런지 다르네요. 약간 배우 그 DP에 나왔던 분 누구죠? 정혜인 씨. 정혜인 씨도 좀 닮았고. 오. 과찬이십니다. 정말 너무 멋지네요. 왜 잘생기고 학벌 좋고 이거 좀 약간 사기 캐릭터 아닌가요? 분명히 사기캐 뭔가 모자란 게 있을 거예요. 찾아봐야 되는데. 네, 자 오늘 우리 센터 메디컬 클리닉 롤렌하이츠점의 송홍우 주치의 선생님과 함께 하는데요. 자 청취자분들께 인사 한 말씀 나눠주시죠. 예, 안녕하세요. 저는 센터 메디컬 그룹 산하 직영점에서 일하고 있는 로렌하이츠점 3호점 주치의 송홍우라고 합니다. 너무 반갑습니다. 자 롤렌하이츠점. 이게 뭔가 엄청 특별하다고 하더라고요. 또 우리 시니어 분들이 네. 여기를 그렇게 좋아하신다고. 근데 그 잘생겨서 이유를- 그런가? 선생님이 너무 좋아가지고. 어르신들도 그렇게 외모를 따지세요. 기왕이면 좀 젊으시고 잘생기신 분한테 진료받으면 얼마나 좋아요. 그렇죠. 그리고 여기가 요즘 한인 시니어분들 사이에서 정말 꼭 가야 할 병원으로 맞아요. 굉장히 입소문 났다고 하는데요. 자, 그거 좀 설명 좀 해주실까요? 네, 저희 3호점뿐만 아니라 1호점, 2호점 저희 직영점은 모두 한 분 한 분 최선을 다해서 모시려고 하고 있고요. 네. 그 일환으로 저희가 한 분 진료 시간을 1시간으로 잡아드리고 있습니다. 그래서 한 시간이요? 시간이 넉넉하게 뭐 와, 질문하실 대박이다. 것도 다 물어보실 수 있고 네. 거기다가 또 그 오래 보고 싶은 또 잘생긴 선생님 계시니까 그렇게 한 시간이나 대화를 할 수 있는 너무 좋은 시간이네요. 안 아파도 가야겠는데. 혜미 씨 빨리 시니어 되고 싶어 하시는 것 같아요. 빨리 지금 메디케어를 받아서 가고 싶다. 네, 자 그렇습니다. 오늘 본격적으로 한번 이야기를 나눠볼게요. 자, 이 최근 캘리포니아 지역에 발생한 대규모 산불로 인해서 많은 분들이 지금 걱정하고 계신 이 호흡기 질환에 대해서 저희가 좀 이야기를 맞아요. 나눠볼까 하는데요. 원래 저희가 오늘 당뇨에 대한 토픽을 준비를 했었지만 이런 상황을 감안해서 주제를 좀 저희가 변경을 했다고 생각해 주시면 되겠습니다. 자, 노인의학을 전문으로 하시는 우리 송홍우 선생님. 네. 자, 일단은 요런 산불에 관련해서 지금 많은 분들이 걱정하고 계신데 요런 호흡기 질환 요런 거 한번 이야기를 나눠볼까요? 네. 먼저 얘기하기 전에 산불로 인해서 피해를 입으신 모든 분들께 진심으로 깊은 위로를 전하고 싶고요. 네. 아까 말씀해 주시면 원래는 당뇨병에 대해서 제가 준비를 했었었는데 최근 산불로 인해서 많이 걱정하시고 또 문의를 많이 주셔가지고 오늘은 좀 호흡기 질환에 대해서 얘기를 해보고자 합니다. 네. 그렇죠. 요즘에 보니까 확실히 처음에 산불 났을 때 지금은 조금 괜찮아졌지만 하늘도 엄청 까맸고 네, 잿빛이 숨쉬기가 좀 힘들었는데. 그게 제일 힘들죠. 네, 그래서 일단 또 이제 노인분들한테는 또 이런 게 더 취약하잖아요. 그래서 어떤 질병이 좀 취약한지. 네, 일단 노인의학이라고 하면 우리가 일반 생각하시는 내과랑은 좀 차이가 있겠다고 보시면 되겠는데요. 네. 기본적으로 노인분들께서 면역력도 좀 떨어지시는 편이시기도 하고 네. 또 호흡기 자체가 폐 기능 자체가 젊은 사람들보다 좀 많이 약소해지셨기 때문에 산불로 인해서 생길 수 있는 미세먼지랑 그리고 유해 물질 더 민감하실 수밖에 없고요. 네. 이걸로 인해서 많은 질병들이 야기가 될 수가 있는데 예를 들어 뭐 천식이 악화되신다든가 만성 폐쇄성 폐질환이 있으신 분들 그거에 악화가 되실 수 있고 네. 간단하게는 기관지염부터 그게 더 악화되면 폐렴까지도 갈 수 있는 무서운 상황이라고 보시면 되겠습니다. 일단은 폐 쪽의 질환은 굉장히 위험하거든요. 또 원래 천식이 있으신 분들한테 더 위험할 수 그렇죠. 있겠네요. 호흡기 질환이 기저질환이 있으신 분들에게는 조금 더 악화될 수 있는 그런 상황이라고 보시면 되겠네요. 네. 지금 채팅창에 그럼 노인분들만 진료를 보시나요? 라고 물어보시는데 네, 저희 센터 메디컬 그룹은 시니어 전문입니다. 그래서 시니어 전문이에요? 네, 노인들 아쉽네요. 위주로 오렌지 센트님 포기하세요. 한 시간 안 될 것 같네요.
아쉽네요. 자, 그렇다면 이런 이제 질병들, 우리가 이 폐 관련된 호흡기 관련된 질병들 또 좀 어떻게 진단을 할 수 있을까요? 특히 이 노인 환자분들이 네. 센터 메디컬 와서 우리 송 박사님 만나면 어떻게 좀 진료를 받으시나요? 네, 우선 진단을 하는 것도 굉장히 중요한데 이 진단에 앞서서 노인분들이 이런 이제 호흡기 질환이 생기시게 되면 네. 그런 증상들이 유발될 수 있습니다. 호흡 곤란이라든지 기침, 그리고 호흡이 쌕쌕거린다든가, 그게 이제 반복되면 가슴 통증 같은 게 생길 수가 그렇죠. 있고요. 그런 증상으로 내원을 하시게 되는데 진단은 아까도 말씀드렸지만 노인의학에서 진단을 좀 신중하게 이루어져야 됩니다. 일반 그 젊은 환자들과는 다르게 기저 질환들이 좀 많으시기 때문에 네. 증상이랑 병력을 철저히 검토를 한 후에 만약에 호흡 곤란이나 기침이 장기간 지속되거나 악화된다고 하면 우리가 폐 기능을 확인해 볼 수 있는 폐활량계라는 장비를 이용해서 얼마나 이제 기능 자체가 유지가 되고 있는지 아니면 악화됐는지 알 수가 있겠고요. 네. 또 혈액 검사를 통해서 혈중 산소 농도와 이산탄소 농도를 체크해 보실 수도 있겠고 또 우리가 구조적으로는 엑스레이나 CT를 촬영해서 기관지나 폐에 구조적으로 문제가 없는지 그걸 확인해 보실 수가 있으십니다. 그럼 그런 장비들도 지금 오피스에 다 갖고 계신가요? 뭐 이미징 장비는 저희가 가지고 있지는 않고요. 네네네. 그건 이미징 센터로 저희가 리퍼를 해드리는 거고 이제 필요하실 경우에는 네. 저희가 보내드리고 있습니다. 근데 이런 건 또 이제 예방이 사실 확실히 중요하잖아. 이미 이제 증상이 발생되고 하는 것보다는 네. 근데 이제 또 치료법이 치료법. 네, 어떻게 저희가 이거를 그러면 이제 검사는 했다고 하고 자, 이런 치료법이 어떻게 좀 적용이 될 수 있는지 그리고 노인분들에게 특별히 좀 주의해야 할 점이 있을까요? 네, 아무래도 개개인마다 증상들이 다르기 때문에 치료법도 달라질 수밖에 없고요. 네. 건강 상태에 따라서 달라지는 이유이기도 합니다. 노인 환자분들은 특히 또 약물에 민감하시고 부작용이 있으신 분들이 많으셔가지고 좀 그쵸. 유의를 요하고요. 경미한 증상이라면 만약에 내가 기저호흡기 질환이 없다, 건강한 상태에서 이번 산불이나 이런 환경적인 요인 때문에 호흡기 질환이 생겼다. 네. 근데 그게 경미하다 하시면 충분한 휴식 그리고 수분 섭취 그리고 가습기나 이런 걸 사용하시면서 증상 호전을 좀 기대해 보실 수도 있으실 것 같고요. 네네. 만약에 이제 그것보다 증상이 좀 심하다, 호흡이 힘들다 하시면 우리가 천식이나 만성 폐쇄성 폐질환 환자한테 쓰는 기관지 확장제라든가 아니면 스테로이드, 이네일 할 수 있는 스테로이드를 사용해서 네. 기관지를 확장하고 또 염증을 줄이면서 증상 호전을 조금 기대해 볼 수도 있고요. 이제 너무 심하셔서 나는 가만히 있어도 호흡이 가쁘다. 그렇죠. 이러신 분들은 이제 산소가 필요하실 수도 있습니다. 산소 치료를 요하실 수도 있고 그 정도 네. 되시면 입원 치료도 요하실 정도로 심하신 거라서 아하. 증상에 맞는 치료를 하시는 게 필요합니다. 네. 이번 산불로 그렇게 심하게 이제 호흡기 질환 때문에 아프셔서 오시는 분들도 계신가요? 이번 산불 때문에? 네, 아무래도 걱정이 많으시죠. 네. 직접적으로 불의 피해를 보신 것보다는 지금 이제 눈에 보이지 않는 이런 공기로 인해서 네. 호흡기 질환이 생기는 거니까 네. 또 비단 산불뿐만 아니라 지금 사실은 뭐 오늘 날씨가 굉장히 따뜻해서 저도 가볍게 입고 왔지만 그렇죠. 겨울이잖아요. 네. 그렇죠. 네, 그래서 이런 산불적인 요인뿐만 아니라 네. 이제 감염성 호흡기 질환들도 유행하고 있기 때문에 그런 거 이제 동반돼서 오실 때는 좀 증상이 심해지실 수도 있다고 보시는 게 맞을 것 같아요. 네, 그래서 지금 저희가 얘기 나온 김에 이런 노인분들이 그렇게 좀 면역이나 이런 기저질환 때문에 이런 걸 좀 어떻게 예방할 수 있는지 또 좋은 아이디어를 좀 나눠주시면 좋을 것 같아요. 네, 우선 아까 말씀드렸지만 지금은 감염성 호흡기 질환도 유행하고 있는 시즌입니다. 네. 그러다 보니 인플루엔자 우리가 플루라고 하죠. 네. 플루 백신 안 맞으셨으면 꼭 챙겨 맞으시는 것도 좋으실 것 같고 또 노인분들은 폐렴. 젊으신 분들에게는 이제 뭐 폐렴까지 진행되는 경우는 드물지만 네. 노인분들은 폐렴으로 사망하시는 분들도 꽤 계시거든요. 아오. 그래서 폐렴을 예방할 수 있는 그런 예방 접종 그리고 코비드가 아직 끝이 난 게 아니거든요. 네. 그래서 이제 처음보다는 확실히 이제 그런 강력한 스트랜들은 줄었지만 아직 코비드도 유행하기 때문에 각각에 맞는 예방 접종을 꼭 하시는 게 필요하실 것 같고 이번 산불 관련해서는
특히나 예방이랑 관리가 중요한데요. 네. 예방이라고 한다면 첫째는 이제 산불이 발생하고 그런 안 좋은 공기가 순환이 되고 있을 때는 실내 생활을 하시는 게 굉장히 중요하죠. 네. 그래서 안 외기 나가야 되는 환기보다는, 거죠, 예, 밖에. 외기 환기는 줄이시는 게 좋고 공기청정기 같은 게 있으시면 헤파 필터를 사용해서 공기청정을 좀 유도하시는 게 좋으실 것 같고요. 헤파 필터가 뭔가요? 이제 우리가 미세먼지, 음. 초미세먼지를 차단할 수 있는 그런 필터를 얘기하는 거고 아. 그게 다 그레이드가 있는데요. 보통 네네. 헤파 필터라고 한다면 그런 유해 물질을 걸러줄 수 있는 필터라 그런 거 사용하시면 좋으실 것 같고요. 네네. 또 부득이하게 외출을 하셔야 되면 왜 우리 코로나 때도 N95 마스크 많이 맞아요. 쓰고 마스크 많이 네. 다녔잖아요. 부득이하게 외출을 하셔야 되면 그런 마스크 쓰시면서 외부 환경의 노출을 좀 줄이시는 거. 그리고 아무래도 이제 실내에 계시다 보면 네. 공기도 탁해져서 아까도 말씀드렸지만 뭐 공기청정기 쓰시라고 말씀드렸는데 그 전에 만약에 흡연을 하신다면 그리고 가스 사용을 많으시다면 그런 거 먼저 줄이시는 게 좋으실 것 같고 그리고 이제 아까도 말씀드렸지만 호흡기성으로 기저질환이 있으신 분들 천식이나 만성 폐쇄성 폐질환 이런 것들이 있으신 분들은 네. 미리 주치의랑 상의를 하셔가지고 이제 약물도 처방 받으시고 필요한 것들 구비를 해놓으시는 게 좋으실 것 같습니다. 그렇습니다. 아니, 말씀을 잘해주시니까 너무 좋네요. 그래서 1시간이 그렇게 후딱 가는 거예요. 네, 그렇습니다. 자, 그래서 이 산불이라는 거 저희가 이 통제할 수가 없는 자연재해지만 그로 인해서 발생하는 건강 문제는 우리가 좀 예방하고 관리할 수가 있겠죠. 그래서 이 노인분들에게도 항상 건강에 유의하셨으면 좋겠고 이런 좋은 전문가의 도움을 받으시는 것도 참 좋은데요. 자, 일단은 저희가 이 센터 메디컬 선생님의 오피스는 어디인가요? 어디로 네. 가면 만날 수 있나요? 네, 저희는 일단 로렌나이츠에 있고요. 네. 콜리막길에 있습니다. 콜리마. 거기가 약간 윌셔길 같은 거죠. 롤레나이츠에. 아, 그래요? 네. 여기 보니까 주소가 19115 콜리마 로드. 네, 105호고요. 로레라이츠에 있고. 네. 전화번호는 어떻게 되나요, 선생님? 네, 지금 전화번호 저희 문의번호가 616-363-4661로 연락 주시면 되겠습니다. 네, 전화로 문의하고 싶으신 분들은 616-363-4661 616-363-4661번으로 전화로 문의하시면 되겠고요. 그럼 LA에 계신 분들은 그 LA에 있는 오피스 가시고 네, 또 뭐 롤레나이츠나 뭐 다이아몬드바나 그쪽에 하시엔다 쪽에 계신 분들은 또 글로 많이 가시겠네요. 네, 저희가 1호점, 2호점, 3호점이 있는데 1호점 같은 경우에는 플러튼에 있으시고요. 플러튼. 조이스 선생님께서 플러튼. 플러튼 맡아서 운영하고 계시고 네. 2호점은 가든그로브에 있습니다. 그래서 가든그로브에. 가든그로브에 임유일 선생님이 계시고요. 네. 저는 이제 3호점 로레나이츠인데요. 저 같은 경우에는 LA 동부 지역, 네. 동부 지역에 이제 좀 소외돼 계시는 한인 시니어분들을 위해서 로레나이츠의 문을 연 거고요. 각자 이제 좀 거리가 가까운 데를 찾으셔가지고 네. 방문해 주시면 저희가 잘 관리해드리겠습니다. 근데 굉장히 지금 많은 환자를 또 보실 것 같은데 이게 뭐 내가 가고 싶다 하면은 금방금방 선생님을 뵐 수 있는 건가요? 일단 저희 오피스 같은 경우에는 이제 오픈한 지 얼마 안 돼가지고 신규 환자 계속 받고 있고요. 네. 그래서 보험이 되신다면 저희 오피스에 연락 주시면 저희가 바로 스케줄 잡아드릴 수 있을 것 같아요. 보험은 어떻게 알 수 있을까요? 저희는 보험 4가지 받고 있고요. 아스티바, 클레버케어, 센트럴 헬스, 임페리얼 이렇게 해서 4가지 받고 있습니다. 발음도 좋으시네요. 역시 섹시합니다. 한국어, 영어 뭐 다 가능하시고 보니까 또 픽업 서비스도 있다고 들었는데. 네, 이제 저희 센터 메디컬 그룹에서 그룹 차원에서 제공해 드리는 메디컬 라이드 픽업 서비스가 있고요. 네. 이거는 이제 보험회사에서 제공받으시는 거랑 다르게 병원이랑 이제 우리 메디컬 이유로 사용하셔야 되는 라이드 같은 경우에는 저희가 무제한으로 픽업 서비스, 라이드 서비스 해드리고 있습니다. 라이드가 참 걱정인데 그렇죠, 항상 또 그렇죠. 자식한테 부탁하기도 애매하고 본인 또 운전하시긴 또 너무 너무 불편하고 힘들고 위험하고. 뭐 택시 타는 것도 너무 힘들고. 그렇죠. 근데 이런 라이드 서비스까지 아주 좋습니다. 이런 채팅창에 르노리님, 성홍 선생님 화이팅, 너무 좋은 선생님입니다. 여기저기 병원 가지 마시고 여기 이제 센터 메디컬 클리닉으로 가라. 센터 메디컬 클리닉으로 가세요. 저도 메디컬 그룹 바꿨습니다. 정말 좋아요라고 강추해 주셨네요. 일단 눈이 즐겁잖아요. 마음도 이게 사람은 따뜻해지면서. 어쩔 수 없어요. 그럼요. 그럼요.
자, 그렇습니다. 이 건강은 혼자 챙기기가 참 어려울 때가 많죠. 여러분, 건강을 위해 센터 메디컬 클리닉 롤렌하이츠점이 있습니다. 이제 건강관리, 호흡기 관련 질병은 다 한 번에 이 센터 메디컬 클리닉 롤렌하이츠점에서 우리 송 박사님과 함께 이야기를 하시면 되겠고요. 이 한인 시니어만을 대상으로 하는 시니어 건강을 위한 최고의 선택 센터 메디컬 클리닉 롤렌하이츠점은요. 오직 한인 시니어분들만을 위해 1시간씩 프리미엄 진료를 해드리고 무료 라이드 서비스, 통합 진료까지 제공하는 정말 믿음직한 정말 최고의 서비스를 제공하는 그런 클리닉입니다. 네, 한인 시니어들의 이 편리를 위해 원스톱 서비스를 제공하는 이 센터 메디컬 클리닉 송홍우 주치의 선생님 문의번호는 626-363-4661번 626-363-4661로 문의하실 수 있습니다. 자, 오늘 방송에 함께 해주시는 우리 송홍우 우리 주치의 선생님 귀한 시간 내주셔서 정말 감사합니다. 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 네, 혜미 씨, 정말 간만에 또 이 인터뷰로 훈훈하게 눈이 즐겁고 마음이 따뜻해지는 귀한 은혜의 시간이었네요. 우리 오렌지 센트님이 인상이 선생님 너무 좋아서 가고 싶은데 몸은 60대고 나이는 40대인데 안 될까요? 어떻게 하시는데 일단 한번 전화를 한번 해보시면서 어떻게 좀 보험증을 내밀면서 한번 이렇게 안 해보시면 되면요 풀캐시로 하면 돼요. 어떻게든 캐시를 바리바리 싸들고 아니면 가서 어머님이라도 모시고. 그래야겠네요. 네, 그렇습니다. 자, 오늘 너무 유쾌하고 즐거운 인터뷰, 하파이 인터뷰 함께해 주신 송 박사님 감사하고요. 센터 메디컬 그룹 롤렌하이츠점 대박 나시길 위해 하이파이브가 응원하도록 하겠습니다. 마지막으로 전화번호 한 번 더 알려드릴게요. 626-363-4661 네, 626-363-4661입니다. 자, 좋습니다. 저희 인터뷰 마지막에 노래 하나 들으면서 이제 하이파이브 1부 마칠 시간인데요. 잠시 후에 하이파이브 2부에서는 또 재밌는 드라마 극장, 네, 라디오 극장 라디오 하니까요. 극장 이어지니까 여러분 어디 가지 마시고 채널 고정해 주세요. 자, 그렇다면 우리 지금 메디컬 얘기했으니까 이 노래 듣고 가야겠죠? 이적이 부릅니다. 걱정 말아요, 그대.